ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। একটি দুর্ঘটনা, সারা জীবনের কান্না। দুঃখজনক বিষয়, শ্রীমঙ্গল নোয়াগাঁওর সামনে একটি প্রাইভেট কার অ্যাক্সিডেন্টে একজন নিহত আর চারজন আহত। চারজনের অবস্থা গুরুতর। তো দর্শক, এই চারজনের জন্য আমরা দোয়া করতাম যাতে আল্লাহ হায়াত দিতা। আর যিনি ইন্তেকাল করেছেন, শ্রীমঙ্গল সরকারি কলেজের ছাত্রলীগের যুগ্ম সাধারণ সম্পাদক তারেক চৌধুরী, তাইন ইন্তেকাল করেছেন। ওনার জন্য আমরা সবাই দোয়া করতাম, আল্লাহ যেন তাইনরে বেহেস্ত নসিব করইন। আর দেখউক্কা, খুব দুঃখজনক, কারটা একবারে বিচ্ছিন্ন অই গেছে অ্যাক্সিডেন্টে। আর সবাইকে আল্লাহ হেফাজত করতা, যারা গাড়ি ঘোড়া চালাইন আল্লাহ তারারে হেফাজত করতা, আর যারা গাড়ি চালাই আমরা একটু ধীরে ধীরে চালাই, যাতে জীবনের মায়া রাখিয়া। একটু 10 মিনিট পরে গেলেও সমস্যা নাই, যে জায়গাত আমরা যাইতাম ইনশাআল্লাহ, এটা মাথাত রাখিয়া চালাইলে আল্লাহর হুকুম আমরা হয়তো কিছু হইতো নায়। সবসময় এটা মাথাত রাখিয়া চালাইতাম। আর আমাদের ফায়ার সার্ভিস ভাইয়েরা ইনশাআল্লাহ তারা শোনার পরই তারা আইয়া গাড়ি উদ্ধার করতা, লাশ উদ্ধার করছইন, হসপিটাল পাঠাইছইন। আর বেশি বেশি করি শেয়ার করবা ভিডিওটা, যাতে সবাই দেখতে পারে। এইরকম অ্যাক্সিডেন্ট তনে আমরা দূরে থাকতাম। আর আল্লাহ আমরা সবাইরে হেফাজত করতা, আমরা একটু আস্তে আস্তে চালাইতাম। দেখউক্কা, কারটা কিভাবে অ্যাক্সিডেন্ট হইছে, আসলে খুব দুঃখজনক, মায়া লাগে। আমাদের মাঝে একটা তাজা প্রাণ চলে গেল। সবাই ভিডিওটা শেয়ার করবা বেশি বেশি করি, ইনশাআল্লাহ।